हैं शौखियों से छलकने वाली, मोहब्बतों से निहाल आंखें, अगर निगाहों से मिल गई तो करेंगी जीना मुहाल आंखें। छुपे हुए हैं हजार जज्बे, बला की हैं ये कमाल आंखें, उदास आंखें। भैया आईनाय की देखें? আমার চাঁদ। माशाআल्लाह। আমার রাজা। जो देखे एक बार को पलट के बार बार वो, खुदा जाने क्यों तुझे देखने लगता है। सच बोलूं ईमान से, खबर है आसमान से, हैरत में चांद भी तुझको तकता है। আপনার প্রথম দেখা কি হয়েছিল সেটা বলুন। ফার্স্টে খালা মনে বসে রয়েছিল, দেন আমি হঠাৎ করে জানি না আসলো দেখলো, দেন পরে মানে কিবা জানি ও ভালো লেগে গেল, পরে আস্তে আস্তে আমাদের সম্পর্ক মানে দুটোটাই ধরতে গেল। আপনার যে প্রথমে আপনি কি বলছিল প্রথম দেখাতে? তুমি অনেক সুন্দর, মানে বলতেছে যে চাইছিলাম একটা পরি, মানে আর কি পরে পাইছি।